మెహర్ బాబా సందేశం తెలుగు అనువాదం. నా మానసిక వేదన కూడా అనంతమైనది. ఎందుకంటే ఈ లోకంలోని కపటత్వం కోసం, కపట సాధువుల హైపోక్రిట్స్ కోసం నేను బాధపడుతుంటాను. ఆధ్యాత్మికంగా కూడా నేను అనంతమైన కష్టాన్ని అనుభవిస్తాను. ఎందుకంటే నేను స్వయంగా సంపూర్ణ విముక్తుడిని అయినప్పటికీ అజ్ఞానంలో చిక్కుకున్న మనుషులందరిలో నేనే బందీగా ఉన్నట్లు అనుభూతి చెందుతాను. వారి కోసం నేను ఈ బాధను భరించాలి. కాని అవతార పురుషుడిగా నేను నా అనంత జ్ఞానాన్ని ఉపయోగిస్తాను. అందుకే నాకు భూత, వర్తమాన, భవిష్యత్తుల గురించి అంతా తెలుసు. మనస్సుతో సంబంధం లేకుండానే నేను సర్వజ్ఞుడిని, అన్నీ తెలిసినవాడిని.